ఈ కడుపు నిండా తిన్నప్పుడు ఆ కడుపులో ఉండే గ్యాస్ అనేది ఎయిర్ అనేది బయటికి మనకి ఒక తేపు రూపంలో బయటికి వస్తూ ఉంటుంది. సో దట్ మనకి కడుపు నిండిందని ఇది మనకి సంకేతంలాగా తీసుకోవచ్చు. కానీ కొంతమందికి ఈ తేపులనేది తిన్నా తినకపోయినా వస్తూ ఉంటాయి. కొన్ని సార్లు కొంతమంది పేషెంట్స్‌కైతే ఆల్మోస్ట్ కంటిన్యూయస్‌గా ఒక 50 సార్లు, 100 సార్లు ఆ తేపులు అంటే కంటిన్యూయస్‌గా చేస్తానే ఉంటారు. వాటిని సూప్రాగాస్ట్రిక్ బెల్చింగ్స్ అంటారు. సో, ఈ సూప్రాగాస్ట్రిక్ బెల్చింగ్స్ అనేది ఒక రకమైన బిహేవియరల్ ప్రాబ్లమ్‌గా చెప్పుకుంటాం. సో, కొంతమంది నాకిక్కడ పట్టుకున్న గ్యాస్ వస్తుంది, ఇక్కడ పట్టుకున్న గ్యాస్ వస్తుంది, ఆర్ ఇక్కడ ఎక్కడ పట్టుకున్నా కూడా గ్యాస్ వస్తుంది అని చెప్తా ఉంటారు. సో, ఈ సూప్రాగాస్ట్రిక్ బెల్చింగ్ అనేది మనకి వాళ్ళు ఏం చేస్తారంటే కొంచెం ఎయిర్ అనేది సక్ చేసి మళ్ళీ బయటికి రిలీజ్ చేస్తూ ఉంటారు. బేసిక్‌గా వాళ్ళకి ఇక్కడ థ్రోట్ ఆర్ చెస్ట్‌లో ఒక కంజెషన్ ఆర్ డిస్కంఫర్ట్ ఫీల్ అవుతారు. దాన్ని క్లియర్ చేసుకునే ప్రాసెస్‌లో ఎయిర్‌ని సక్ చేసి రిలీజ్ చేస్తూ ఉంటారు. ఇది ఇనీషియల్‌గా వాలంటరీగా స్టార్ట్ అయ్యి తర్వాత ఇన్వాలంటరీగా ఒక సైకిల్ లాగా ఫార్మ్ అయిపోయి హండ్రెడ్స్ ఆఫ్ టైమ్స్ చేస్తూ ఉంటారు.